ก็ติดตามข่าวต่อไปนะครับ แต่เพิ่นก็ยังซื้ออยู่ ซื้อมันก็ฝากไว้ได้นะครับนะ ซื้อแล้วก็ฝากไว้ ฝากไว้ได้นะครับ ตัวนี้ 22,500 นะครับ นี่ อุ้ย ยอยอ 22,500 นะครับ เดี๋ยวจะให้เบิ่งท้าย สูง 145 นะครับ ได้นะ เดี๋ยวพี่น้อง เดี๋ยวให้น้องเพิ่นผูกก่อน อย่ามันตื่นนะครับนะ พี่น้องก็กดข้ามได้ อย่ามันตื่น เดี๋ยวสิให้เบิ่งท้ายนิดนึง ยอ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  ครึ้มๆ นะครับ แล้วมีเมฆนะ แต่แห้งอยู่ แห้งอยู่ ครึ้มๆ โอ้ เบิ่งพ่อใหญ่แล้วสนใจงัวผูกเท่าไหร่นะครับ 150 โอ้ เกือบ 160 มันเพิ่นให้เท่าไหร่ งัวอ้วน เจ้าของงัวว่าให้ 23,500 นะครับ มีคนให้ เดี๋ยวจะขึ้นไปตรงซื้อให้นำนะครับนะ พอดีเพิ่นก็คุยรายละเอียดกันอยู่ พอดีเพิ่งกลับมาจากเบิ่งงัวนะครับนะ โอ้ เวียดนามให้รอด 2,000 ก็ประมาณ 21,000 21,000 นะครับ 21,500 ประมาณนี้แหละครับ เวียดนามให้นะ เดี๋ยวจะขึ้นไปตรงซื้อให้ โอ้ย ตัวใหญ่ ตัวนี้ได้ 21 บ่ เวียดนามซื้อบ่แพงปานใด โอ้ 160 อยู่เด้อพี่น้อง 21,000 เวียดนามให้ 20,000 150 นะครับ ให้ 20,000 ยาวดีครับ แล้วผมก็พยายามถ่ายพี่น้องเยอะที่สุดนะครับ เดี๋ยวผมก็ได้ออกเมือแล้ว เพราะว่าหมดแล้ว เลี้ยงงัวผู้มาสองตัว งัวอ้วนซื้อขึ้นรถบ่ได้พี่น้องนะ ได้ 20,000 ยาวอยู่งัวแม่นี่ ยาว เฮ้ย บ่แล้วอยู่พี่น้อง ค่อยพูดค่อยจากันอยู่ อ๋อ ตัวนี้กะเวียด โอ้ งัวให้หล่นตัวนี้ เบิ่งเขาให้หล่นเท่าไหร่นะครับ เป็นงัว โอ้ งัวสาวนะครับนี่ งัวสาวพร้อมสมเลยนะครับ ประมาณ 140 ตะคู่นะครับนะ เดี๋ยวคู่นี้เวียดให้เท่าไหร่ ฝนสิมาแล้วพี่น้องเอ้ย แต่ได้งานอยู่ ได้งานอยู่นะครับ ได้งานอยู่ นี่ นี่ มีรอยเลี้ยงครับ เดี๋ยวสิพาเบิ่งรอยเลี้ยงนำ โอ้ ฝนมาแล้วพี่น้อง ฝนมาเลย 22,800 เนี่ย 22,800 โอ้ย อยากได้ 24,000 นี่ เฉพาะตัวนี้นะครับ นี่ ตัวงามๆ นี่ 22,000 เอ้า 137 38 22,000 ฮารุเล่ เดี๋ยวสิให้เบิ่งท้าย 22,000 ท้าย ประมาณนี้ 138 เกือบ 140 ให้เท่าไหร่ ฮะ 2,000 เนี่ยอ้าย 22,000 อ้ายขาย 18,000 เบิ่งที่ฮอดสามบ่ แป๊บหนึ่งเด้อพี่น้อง เพราะว่าต้องให้เพิ่นคุยกันก่อน เพิ่นซื้อขายกันก่อนนะครับ ก็จะบ่ได้รบกวนเพิ่น พี่น้องก็กดข้ามได้นะครับเด้อ กดข้ามได้ เดี๋ยวผมจะขึ้นเป็นตัวหนังสือให้ ได้ยินว่า 4,000 โอ้ย คันสี่ขึ้นหลักสาม แป๊บหนึ่งเด้อพี่น้องเด้อ ผมก็ขาดโรงเรียนไปอาทิตย์สองอาทิตย์ หายเลยพี่น้อง มันขายบ่ได้ลูกเอ้ย ขาดทุนเจ้าให้น่ะ ม่วนไม่ได้น้อยเนาะ ซื้อมาให้ใช้ 5,500 หลักได้อ้าย สอง โอ้ บ่ฮอดสามเลย ให้ 25,500 เบิ่งชาวบ้านเฮามาซื้องัวเลี้ยงงัวงามนะครับ สาวน้อยนะครับ เบิ่งมันซื้อเขาได้ หมื่นอยู่นะครับ นี่หมื่นอยู่นะ สีแดงนะครับ นี่ โอ้ พันธุ์แท้มันขึ้นดอกพี่น้อง สีแดงดีเลยครับ เบิ่งเพิ่นขายเท่าไหร่ ของไผ ของไผนี่ หมื่นแน่นิดหน่อย ได้ปลาไหวไปก็เลือกหัว อยากพันบ่บ่า เพิ่นซื้อจักพัน หมื่นเท่าไหร่ หมื่นพอดีบ่ หมื่นพอดี บ่ทันได้ตกลงกันอยู่ เพิ่นสิซื้อ 20,200 โอ้ 10,200 12,200 บาท สีแดง ประมาณนั้นแหละงัวนี่ อยู่หมื่นพัน 10,500 12,000 แล้วแต่คนซื้อ